咕咕咕，世界最偉大个英雄，Super Chicken來了！ 雞超人 ，Super Chicken，遽遽來𢯭手！ 最勇敢个雞超人一定會完成這个任務。 𠊎兜乜想愛變超人啊！ 欸，黃色！你係黃色个狗仔超人。 𠊎係黃色个狗仔超人。 欸，吊墜色！你係吊墜色个象仔超人。 喲！𠊎係吊墜色个象仔超人。 耶，青色！你係青色个獅仔超人。 𠊎係青色个獅仔超人。啊！